머리 괜찮은가? 우리 스테이 오늘도 좋은 하루 안녕 안녕 안녕하세요 와 오늘 날씨 너무 좋네요 하아 아 역시 오늘 딱 추석 때 이렇게 날씨가 너무 좋아서 너무 다행이다 어제 비가 많이 왔는데 그래도 비 오는 만큼 또 날씨가 밝네요 Look at that 오우 바람이 너무 좋다 날씨도 너무 좋고 아 진짜 크다 그래도 이렇게 자전거 타면서 너무 좋아 아는 사람들이 지금 아 귀여워 다들 막 사진 찍고 좋은 날씨에 이렇게 자전거도 타고 와 날씨도 너무 좋아 진짜 진짜 여기 진짜 하늘인 것 같아요 아니요 하늘이에요 진짜 하늘이다 이건 진짜 꼭 스테이랑 이렇게 뭔가 자유로운 공간에서 같이 놀고 그러고 싶다 날씨도 좋고 또 뭐가 좋지? 스테이도 사랑 스테이도 사랑해요 날씨도 좋고 건강도 좋고 인생도 좋고 스테이 사랑해요 오늘도 좋아 다음에도 보자 오랜만에 보자 사랑하고 싶다 무대를 하자 추억을 만들자 추억을 만들자 소중한 스테이 나랑 스테이 나랑 스테이 오늘도 스테이 행복하고 스테이 많은 분들이 지금 이렇게 자전거 타고 지나고 있는데 내가 너무 느린가봐 날씨 너무 좋아요 아름다웅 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 뷰 뷰가 너무 좋아 저희 힐링한 공간 힐링한 시간이다 힘이 안 난다 준우 됐다 이아몬 혈미스 벗고 싶은데 머리가 엉망인 것 같아서 몰라 이대로 가야지 음 너무 좋아 와 머리가 엉망이어서 와 지금 야외 촬영해 야외 촬영하고 있는 것 같아 와 색깔 너무 예쁘다 와 진짜 핑크하다 핑크 뮬리 뮬렌 버젤 캡플라라스 뮬렌 버젤 캡플라라스 핑크 뮬리 그라스 나 찍을래 나도 찍어서 나중에 올려야 해 하나 둘 셋 하나 둘 셋 하나 둘 셋 둘 셋 둘 셋 하나 둘 셋 하나 둘 셋 하나 둘 셋 자 사진은 다 찍었고 종로 구경해볼까 풀 속으로 가고 싶다 여기 hormonal 보다 손님 여 Throughout 전에는 약간 누가 띄워줬으면 좋겠는데 혹시 죄송한데요 저 사진 한 번 찍어줄 수 있을까요? 감사합니다 감사합니다 너무 좋다 사진 귀엽게 나왔어요 너무 좋다 날씨가 너무 좋아요 핑크 너무 아름다워요 스웨랑 같이 이런 데서 사진 찍었으면 좋겠다 얼마나 재미있을까 포토그라피 포토그라피 이제 내가 내가 사진 찍는 게 아니라 내가 스테이를 이제 찍어주는 거지 우와 잘 봤다 잘 구경했고 이제 이제 다른 걸 또 다 해갔어 가보자 가자 진짜 여기 올 때마다 꼭 꼭 스테이랑 같이 올림픽 체조 경기장에서 같이 무대를 하고 싶어요 올림픽 체조 경기장에 이렇게 큰 무대를 보여줘서 스테이한테 꼭 보여드리고 싶은 거 와 너무 커요 진짜 근데 또 이렇게 많은 사람들이 이렇게 주변에 있다니 너무 아 좋아 보기만 해도 다들 행복해 보이네 좋아 귀여워 큰 힐링이다 너무나 큰 힐링이다 너무나 큰 힐링이다 너무나 큰 힐링이다 너무 좋다 이제 안녕 이제 연습하러 해야지 안녕 고맙습니다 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 고맙습니다